셰익스피어 소넷 11번째. 그대는 쇠약해져 가는 것만큼 빠르게 다시 성장할 것이요. 그대가 남겨둔 그대의 후손 속에서. 그대가 젊어서 물려주는 신선한 피는 그대가 젊음을 잃게 되어도 자기의 피라고 할 수 있을 것이요. 그러함 속에서 지혜와 아름다움과 번영이 살아있을 것이며, 그렇지 않을 경우 우둔함과 노령과 차가운 쇠퇴만 있게 되오. 모두가 그대와 같은 마음이라면 시간은 종말을 고하고 60년만 지나도 세상은 멸망할 것이요. 자연이 보존을 위해 만들지 않은 사람들, 즉 추하고 볼품 없고 난폭한 자들은 황량하게 사멸토록 하시오. 자연에게서 최상을 물려받고 더 많은 것을 제공받은 이들을 보시오. 그대는 그 풍성한 선물을 넉넉히 길러내야 하오. 자연이 그대에게 자신의 인장으로 새겨놓은 의도는 그대가 더 많은 후손을 두어 그대가 사멸하지 않도록 하는 것이오. 소넷 12번째. 시간을 알리는 시계소리를 헤아릴 때 휘황한 낮이 흉측한 밤으로 가라앉는 것을 보네. 제비꽃이 절정을 지나치는 것을 볼 때 흑발의 곱슬머리는 하얗게 온통 은빛으로 변해가네. 우뚝 솟은 나무가 황량하게 잎을 떨구는 것을 볼 때 한때 폭염이 가축의 그늘을 제공했던 그 나무가 여름이 초록이 모두 다발로 묶여서 하얗고 까친 수염을 드러내는 관짝이 되어 달구지에 실리면 나는 그대의 아름다움에 의문을 던지게 되오. 그대 또한 시간이 유린한 것들 속으로 가야 하오. 그리고 감미로운 것과 아름다운 것은 스스로를 패절하기에 다른 것이 자라는 것만큼 빨리 죽어 사라지오. 그 무엇도 시간의 낫지를 막을 수 없소. 후손을 두어 시간이 그대를 취할 때 막아 나서지 않는다면 말이오. 소넷 13번째. 아, 그대가 그대 자신으로 있었으면, 하지만 그대는 그대가 지상에 사는 존재처럼 더 이상 그대가 아니오. 이 다가오는 종말에 맞서 그대는 준비해야 하오. 그대의 달콤한 면모를 타인에게 주어야 하오. 그리하여 그대가 빌려서 지니고 있는 그 아름다움은 한계를 모를 것이오. 그러면 그대는 그대 자신으로 다시 그대가 죽은 후일지라도 그대의 향그러운 자손이 그대의 향그러운 면모를 간직할 것이오. 누가 아름다운 혈통이 파멸하도록 놓아두겠소. 그 운영을 훌륭하게 유지하여 겨울날의 맹렬한 폭풍과 죽음의 영원한 한기의 척박한 분노를 견딘다면 말이오. 아, 방탕한 자 말고는 그것을 파멸할 자는 없소. 사랑하는 이여 아시오. 그대가 아버지를 두었듯 그대의 아들도 그렇게 말할 수 있도록 하시오. 소넷 14번째. 나는 별들로부터 판단을 구하지 않지만 점성술을 안다고 생각하오. 그러나 길흉을 알 수 있거나 역병과 기근 혹은 계절의 본질을 말할 수 있는 건 아니오. 나는 매 순간의 운 또한 말할 수 없으며 각자에게 그의 천둥과 비바람을 가리킬 수도 없으며 군주에게 왕국의 흥망을 말할 수도 없소. 내가 하늘에서 보는 것을 종종 예측함으로써 말이오. 그러나 그대의 눈에서 읽어낸 내 지식과 내가 그 기교를 얻은 변함없는 별들은 진실과 아름다움으로써 함께 번성할 것이오. 만약 그대가 자신으로부터 번식으로 눈을 돌린다면 말이오. 만약 그렇지 않다면 나는 예언하오. 그대의 종말은 곧 진리와 아름다움의 파멸과 최후라고 말이오. 소넷 15번째. 무엇이든 성장하는 것을 생각하면 완벽은 오직 순간일 뿐이며 단지 허울에 불과할 뿐인 이 거대한 무대에 별들은 은밀히 영향력을 행사한다오. 인간이 식물처럼 증식하는 것을 지각하면 심지어 바로 하늘이 환호를 받고 견책받으며 청춘의 수액을 뽐내지만 절정에 이르면 쇠퇴하고 그 늠름한 자태는 마모되어 기억으로부터 사라지네. 그러면 이 변덕스러운 지상의 실존에 대한 생각은 내 눈앞에 더할 나위 없이 풍성한 청춘 속의 그대를 그려보오.
거기에서는 파괴적인 시간과 세멸이 공모하여 그의 청춘의 날을 더러운 밤으로 바꿔놓으려 하고 있어. 그래서 그대를 사랑하는 까닭에 시간과 전쟁을 벌이며 시간이 그대를 앗아가면 나는 그대에게 새순을 접목하오. 소넷 16번째. 그런데 그대는 어째서 보다 강력한 방법으로 이 피에 굶주린 폭군인 시간과 맞서 싸우지 않는가? 그리고 그대의 쇠멸에 맞서 그대를 요새화하지 않는가? 나의 메마른 시보다 더 은총받은 수단으로 말이오. 지금 그대는 행복한 시각의 절정에 서 있어. 그리고 아직 꽃이 심어져 있지 않은 수많은 정원들은 고결한 바람으로 그대를 살아있는 꽃들로 그대의 초상보다 더욱 그대를 담도록 피워내려 하오. 그리하여 살아있는 자손이 청춘의 삶을 새롭게 하고 시간의 붓이나 나의 미숙한 붓으로는 내면의 가치도 외면의 아름다움도 사람들의 눈에 그대 자신을 살아있는 그대로 만들 수 없어. 그대는 자신을 내어줌으로써 영원히 자신을 지킬 수 있으며 그래서 그대는 자신의 아름다운 솜씨로 자신을 그려 계속 살게 될 것이오. 소넷 17번째. 누가 믿을 것인가? 나의 시가 장차 그대의 최고의 공덕으로 가득 차 있지 않다면 허나 하늘은 그것이 단지 무덤임을 알고 있어. 그대의 생명을 감추고 단지 그대의 절반만을 보여주는 무덤인 것을. 내가 그대의 눈의 아름다움을 묘사해내고 그리고 신선한 운율로 모든 그대의 품위를 헤아릴 수 있다 하더라도 다가올 세대들은 이렇게 말할 것이요. 이 시인은 거짓을 말하고 있어. 그러한 천상의 필치는 결코 세속의 면모를 그리지 않소 라고 말이요. 그리하여 나의 시첩은 시간과 함께 누렇게 변색되고 진실 없는 빈말의 노인처럼 경멸받게 될 것이며 그리고 그대에 대한 진정한 찬사는 시인의 광기라 불려지고 그리고 고색 창연한 곡조에 늘어진 음보라 불릴 것이요. 그러나 그때 그대의 자손이 살아있다면 그대는 두 배로 그 자손 속에서 그리고 나의 시 안에서 살아있게 될 것이요. 소넷 18번째. 내 그대를 여름날에 비해야 할까요? 그대는 더 사랑스럽고 더 온화하오. 모진 바람은 5월의 귀여운 꽃봉오리를 흔들어대고 그리고 여름이 빌린 시간은 너무나 짧소. 때론 하늘의 눈은 너무나 뜨겁게 장렬하고 그리고 종종 그 금빛 안색은 흐릿해지고 그리고 모든 아름다운 것들은 언젠가는 아름다움이 퇴색하고 우연히 또는 자연의 변화로 치장을 잃게 되어 그러나 그대의 영원한 여름은 바래지 않을 것이며 그대가 지닌 아름다움도 잃지 않을 것이며 그리고 죽음도 그대를 자신의 그늘 속에 방황케 한다고 자랑하지 못할 것이요. 그대가 영원한 시 속에서 시간과 함께 성장한다면 말이요. 인간이 호흡을 계속하는 한 혹은 눈이 볼 수 있는 한 이 시는 살아남게 되고 그리고 이 시가 그대에게 생명을 줄 것이요. 소넷 19번째. 걸신 들린 시간이여 사자의 발톱을 무디게 하고 대지로 하여금 자신의 아름다운 생명체를 삼키게 하라. 사나운 호랑이 턱에서 예리한 이빨을 뽑아내고 영생의 불사조를 자신의 피 속에서 불태우라. 나는 듯 흐리며 기쁨과 슬픔의 계절을 만들라. 발이 빠른 시간이여 그리고 내가 원하는 대로 하라. 광대한 세계와 이 세계의 시들기 마련인 아름다운 것들을 하지만 단 하나의 극악무도한 범죄는 그만두라. 아 너의 시간으로 내 사랑하는 이 아름다운 이마에 주름을 파지 말며 혹은 너의 고색 창연한 가는 펜으로 그것에 주름을 그려놓지는 마라. 너의 진행 속에서 그를 더럽히지 마라. 후세의 사람들에게 아름다움의 표본이 될 수 있도록. 그러나 노쇠한 시간이여 너희 악을 다 발휘할지라도 내 사랑은 내 시 속에서 영원히 청춘으로 살아갈 터이니. 소넷 20번째. 자연이 자신의 손으로 채색한 여성의 면모를 가지니여 그대는 내 열정의 주인이자 정부요 여인의 온화한 마음을 지녔으되 허위에 찬 여신과 달리 변덕을 모르는 이여
여인의 눈보다 더 빛나지만 추근거리지 않으며 그 시선이 닿은 것마다 번쩍거리요. 남성의 자태로 모든 자태를 통제하며 이 자태는 남성들의 눈을 훔치고 여성들의 영혼을 놀라게 하오. 그대는 애초에 여인으로 만들어졌지만 그대를 만들어낸 자연은 그대에게 빠져들며 그대에게 하나를 더하여 나에게서 앗아갔소. 그러나 자연이 그대를 여인의 기쁨으로 점찍어 놓았으니 그대의 사랑은 내 것이고 그대의 사랑의 쓸모는 여인의 보물이요.